에이스번이나 선우야. 아 잠깐만 나 테리터 좀 후파 쓸까 후파? 후파? 나 후파. 아 형아가 알아서 할 수 있어. 형아 후파 써야겠다. 그러니까 나 볼게. 포켓몬이 킬가드도 이상의 꽃. 아 백설문카. 형아 후파 간다 후파. 형아는 말해줘. 나 뭐 할지. 저는 일단 형아 후파 할 테니까 좀 밸런스. 한카리아스도 있어. 아 나 한카리아스. 한카리아스가. 아 나 한카리아스 누가 골라버렸어. 그러면 거다이마스로 가버린다. 그럼 파이어르랑 킬가르도 중에 누구 할까? 아 그냥 킬가르도 하자 난. 어? 디스펜서 있어? 형 디스펜스? 형아 무조건 중간 같다. 나는 나 개굴린자 할게. 형아 거다이마스를 없애버릴게. 얘 변할 수 있는 거 알지? 형 일단 우리 중앙으로 가자 같이. 엄마는 보고해. 알았지? 손에 아 앱솔 있어. 형아 너 스킨 있었어 이 스킨? 어? 이 스킨 있었어? 어. 어떻게 얻었어? 그 뭐였더라? 까먹었어. 아 형아도 얻고 싶었는데. 아 엄마 형아 정해주는 대로 해야지. 그래 괜찮아 이것도 괜찮아. 괜찮은 그거야. 괜찮아 미미미미. 형 우리 따라가자. 엄마 흩어져. 엄마 위로 가. 어? 따라가. 형아 그냥 우리가 위로 가자. 형아야 배고프면 말해. 어? 배고파? 말해. 배고프면 말하라고. 왜? 형에게 새로운 그게 있어. 바이바이바이. 우리 순간 이동할까? 승관이도 배고파? 응. 오케이 고마워. 왜 안 먹여지는데? 형? 형 안 먹여져. 개굴. 형아 저쪽으로. 형아 빨리 와 저기 들어가. 슛. 오케이. 됐어 잘했어 이제 가자고. 형아 저거 뭔지 알겠지? 형 밑으로 가 밑으로. 오케이. 예, 너 뭐 좀 하나? 그래. 야, 니 뭐 좀 하니? 난 내가 놀지 않니? 야, 너 밝고 명랑하게 춘영. 뭐야 나 왜 어디로 갔어 갑자기. 호빈이 목수 중이었는데 왜 갑자기 호구로 오는데. 이것은 저의 힘입니다. 센터기다 엄마. 아니 현장이 아니라 지금. 오케이 나 6골 넣었어. 네 현장이었는데. 야 꼬부기 넘어 아니야? 오케이. 저거는 가자. 센통이다 엄마. 뭐라고? 나도 이제 거의 울리면 돼. 오케이. 꼬부기다. 말을 못 쳐보자. 내 이름은 쳐먹어. 그럼 일단 우리 순간 이동하자. 오케이. 형아는 고스트 다이. 안 되겠다. 고스트 다이브. 짠짠짠짠짠. Hi everyone. I am in run. 어, 7분! 아니 열심히 공부 중인데 지금.
하나 배고프면 말해. 형아가 바로 꺼내줄게. 필요해. 아니 지금 말고 여기 있는 거. 이거 모두 공격합시다. 야, 너 싸움 좀 하냐? 난 누군지 밝고 명랑하게 층형. 자, 지금 짠짠짠 야미 야미 야야야야야야야야야야야야 없죠? 오케이. 뻥이야. 스스스스. 형 어디 갔어? 여기 있어. 나 난 끝나. 안 들어가네. 아하이, 누가 골 부셨어. 우리도 열심히 보시고. 오 잠깐만 이거 너무 해봐. 갑니다. 요. 형 나도 같이 가. 아유. 아유. 나간 줄 알았지? 오케이. 어니 보기 왔어. 스트 다이브. 잠깐. 앱솔. 앱솔 바이바이바이야. 바이바이바이. 여기 형님 오셨다. 야하! 이 순간만을 기다려왔다. 어디? 어디였어요? 자 보여주시. 슬슬. 형네 일로 와. 앱솔 바이바이야. 뭐야? 야, 앱솔도 탔어. 앱솔 외워. 역시 한카리아스가 있으니까 캐리 좀. 앱솔. 오, 좋았어. 드디어 그 시간만을 기다렸다. 어디? 여러분, 이 시간을 기다렸습니다. 개구리였다 여기. 선우야, 하나만 와. 따라와. 자, 여기 기다려. 3, 2, 응. 다이맥스! 따라따라 따라라라 거기다 댔죠. 수아레라리라랬죠. 아베나드 나가고 없어요. 오라이. 왜지? 아 뭐야? 앱소리 막았는데? 뭐야? 아야. 제가 몰랐어요. 내가 예통벌레라는 걸. 몰라. 아야야야야야야야야야야. 일단 거의 수비를 집중해. 어? 일단 진짜 유나이트 어떡하는 건데? 형 일단 수비를 해자. 일단 공격보단 수비. 알았지? 그래, 맞아. 일단 지금은 공격보다 좀 수비가 좀 더 중요한 것 같아. 엄마 서 있어. 난 수비를 좀 더 원하자, 엄마. 정말 좀 거부감. 슈퍼. 일단 수비를 좀 더 하자. 무슨 일이 생기면 슈퍼맨! 어디선가 누군가에 잘생긴 일이 생기면 오늘 마지막을 부탁해. 순간 얘들아 마지막을 부탁해. 연결이 안 됐어. 이모 조금만 버티세요. 제가 갑니다. 이모 할 수 있어. 아무도 모르고. 근데 저기 가야 돼. 스타트가 아니고 랩프다. 아니면 기적을 만들 것인가, 그치? 아니 기적이를 만들 것인가, 그치, 형아? 기적이 갑니다!
기저귀를 만듭니까? 기저귀! 기저귀가 기저귀를 만들어졌어. 만들었다. 기저귀. 일단 부셔. 뿌셔. 기저귀. 가볼까? 기저귀. 나라라. 기저귀. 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 안녕하세요. 안녕하세요. 기저귀. 아래. 오늘의 이것이 맞도다. 하늘에 떠오르네. 이 기저귀. 이었어요. 기저귀였어요. 기저귀. 몰랐어요. 이것이 기저귀. 이 기저귀. 기저귀. 안녕하세요. 기저귀. 기저귀. 이러는 힘입니다. 기저귀. 드드드. 나이스. 오케이. 아 깜짝이야. 야! 아이, 나 MVP 할 수 있었는데. 예! 야! 층. 이제 마지막으로 한 번만 하겠습니다. 나한테 고마워야 될 걸. 왠지 알아? 다른 거 해볼까 우리? 아니? 다른 건 뭐, 어떤 거? 형아가 그걸 해보고 싶었거든. 삐까삐까. 삐까삐까라고요? 이거. 아 그래? 비트박스를 준비하겠습니다. 서로 가셔야 되니까 몇 시 기차야? 7시 몇 분. 삐까해 삐까. 사랑한다 폐강하다 와 폐강한 나의 승리에 오 삐까해. 형 이제 내 학교 가니까 어때? 아 너무 싫어. 맞아 우리 쌍둥이 샌드위치를 해주면 내일까지 춘향씨. 우리 쌍둥이 샌드위치 데이를 해줬으면 내일까지 쉬었는데 그치 형아 어? 소리야. 샌드위치 데이까지 해줬으면 시간 제가 안 하네. 빨리 끝내자고. 오케이 피카츄만 하는 거야? 라이트 할 수 있다 다 라이트로 합시다 아니 엄마 피카츄. 에이 피카츄가 제일 형아 라이트 이거. 알로라 라이트네. 나도 피카츄 이거. 라이트가 3명이야. 저쪽은 하지만 어쩔 수 없지. 우리 피카츄 군단은. 피카츄 군단 파이팅. 형 하나 공동 1위야 지금 요리사 피카츄. 피카츄 파이팅. 나는 꽃미남 피카츄. 난 깜찍한 피카츄 오 피카츄.
아 피카츄 불쌍한데? 피카츄만 있는 거야? 피카의 흰색 이런 거 피카츄 피카의 흰색냐 예 피카 너 좀 많아? 줘 just 빨간 피카츄 나타났다. 피카 잠깐만요 피카의 흰색 내가 더 세 두이나 라이츄 나타났다. 라이츄. 라이츄 해봐 볼트 태클 갑니다. 볼트 태클 짠. 오, 저 고다이마스 피카츄. 볼트 태클. 고다이맥스. 그래서 라이츄를 드디어 이기나요? 라이츄 일렉트리온. 오 다이스틸. 야, 엄청 세다. 나이스. 고다이 맞네. 왜 이렇게 계속 세, 얘? 줄질 않아? 라이츄는 얘인데 줄질 않아. 잘생긴 라이츄라 그래. 근데 좀 어? 그런 게 있어. 아 진짜 어딨어? 다른 사람이 해버렸어. 어? 미안해, 다 내 잘못이야. 아닌데. 피카의 흰색. 신세. 피카츄만 있는 것도 재밌네. 아, 골 넣어야지. 접전지를. 피카의 흰색. 피카의 센시. 아, 골 넣어. 엄마 골 넣어. 피카츄 목숨 걸고 한다. 무슨 후보 피카츄? 우승의 피카츄 우승의 피카츄 아무것도 못하죠. 아무것도 안 보이죠. 아무것도 못하죠. 피카의 신색. 잘생긴 피카츄. 피카의 신세는 무엇이라도 잘생겼어요. 아 뭐야? 피카의 신색. 이기고 있다. 이기고 있어. 아, 오케이. 우리가 부셨어. 피카의 신세 피카츄 신세계의 피카츄 안타 날려버려라 홈런 피카츄. 피카츄 가자 고다이맥스 피카츄. 나는 피카츄가 몰랐어요. 개똥벌레라는 것이 아니라 잘생겼단가. 아직 살았어. 파이팅 피카츄 군다 파이팅 피카츄 군다 파이팅. 아, 야야야야야야야야야. 아! 줍니다. 형 수비. 누가 누군지 모르겠어. 라이츄 어딨어? 수비. 라이츄 너무 써볼 거야. 형 수비해 수비. 안돼. 야 저거 다 먹어 얘들아 저거 다 해. 아! 여기 아! 퍼펙트 피카츄. 아 우리 질 수도 있겠다, 그치? 아니 형이 나갔어. 골! 짠. 아 우리 질 수도 있겠다,
그니까. 난 최선을 다했다. 와! 와, 이겼다! 이겼어! 아! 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 예리! 에이게! 아! 마지막을 Always say, 자, 이제 액기사레. 다음에 찬혁이 형은 이제 인사 마지막 인사하세요. 이제 마무리 인사해 얼른. 나 팀 리더가 되었다는데? 이제 마무리 인사해 이제 다음에 만납시다. 다음에 만났습니다. 그거지 밟고 명랑하게 선우와! 텐뉴스였습니다. 와! 해피! 아, 맞다! 공지 소식이 있습니다. 자, 잠시만요. 달력을 좀 보겠습니다. 자, 17일 날 제 생각으론 어버이날 특집으로 찍어보려고 합니다. 자, 시간이 되면 하고, 어버이 17일 아니면 24일, 31일, 이렇게 그 중에 한 번 할 겁니다. 자, 춘영씨 들으셨죠? 네. 자, 여러분, 그럼 또 봐요!